ครับ วันนี้เฮามาสิกขาภาษาล้านนา เก๊าเหง้านะครับ เก๊าเหง้าของภาษาล้านนาก็คือตี้วัดหลักศิลา ตี้หลักศิลาจารึกวัดจ๊างก๊ำเมืองน่านนะครับ หันก่อ ตี้เปิ้นบันทึกไว้เมื่อปี๋ 2091 นะครับ ก็ตรงกับจุลศักราชตี้ 910 นะครับ หันก่อ เนี่ย ภาษาล้านนาของเฮาก็ถือว่าเป๋นครั้งแรกนะครับ ตี้เปิ้นบันทึกเป๋นอัน ก็ถือว่าอันเป๋นเก๊าเหง้าของภาษาล้านนาก็แล้วกั๋นนะ หันก่อ เพราะว่าก่อนนั้นมันบ่ไปเจอตี้ไหนแล้วครับ หันก่อ แม้กระทั่งย้อนไปเนาะ ย้อนไปเถิงพุทธศตวรรษตี้ 19 นะครับ หันก่อ เปิ้นอันสังคายนาอันพระไตรปิฎกตี้อันเจียงใหม่นะครับ เปิ้นยังเอาภาษาพม่ามาบันทึก หันก่อ มันบ่มีนะภาษาล้านนา หันก่อ มันยังบ่เกิดได้หรอกภาษาล้านนา หันก่อ เถิงแม้จะเกิดมันก็เป๋นกุ๊กกุ๊กมะมะอยู่ หันก่อ เฮานึกเถิงอันย้อนไปเนาะ ย้อนไปเรื่อยๆ ก่อน ย้อนไปเถิงอันพญามังรายตี้เปิ้นมาตี๋เมืองละปูนเนี่ย หันก่อ เปิ้นถ้าจะมาปะภาษามอญ อักษรมอญน่ะ มีนักนะครับ เพราะว่าจาวมอญละปูน เมืองละปูนสมัยนั้นมันเป๋นจาวมอญ พื้นฐานเป๋นจาวมอญนะครับ หันก่อ อักษรมอญมันนักขนาดนะครับ ตี้วัดอัน บ่าเดี่ยวนี้เปิ้นเก็บไว้อันพิพิธภัณฑ์สถานแห่งชาติ เมืองละปูน หันก่อ ไปผ่อแล้วครับ อักษรมอญนะครับ หันก่อ อันเนี้ยก็คือเปิ้นก็ถ้าจะเอามาพัฒนาเป๋นอักษรอันนั้น ล้านนาของเฮานะครับ โอ้โห รุ่นนั้นสมัยพญามังรายปาอันลูกน้องมาตี๋อันเมืองละปูนเนี่ย หันก่อ สมัยนั้น 18 อะ พ.ศ. 18 ยังบ่มีภาษาล้านนา หันก่อ บ่มี บ่มี หันก่อ ก็บ่มีแล้วครับ ก็คืออันสมัยป้อขุนรามคำแหงเปิ้นสร้างอันตั๋วหนังสืออักษรอันฝักขามขึ้นมาเนาะ หันก่อ เปิ้นก็เอามาปู๊น เอาไปตางใต้ เปิ้นก็เอาไปแพร่หลายไปเป๋นภาษาไทยปู๊น หันก่อ ตางเหนือขึ้นมาก็มาตี้เมืองละปูนเนี่ย หันก่อ พระสุมนเถระเปิ้นก็มาสลักไว้ตี้หลักศิลาจารึกไว้ตี้วัดพระยืนนะครับ เมืองละปูนน่ะ ไปผ่อนะครับ เนี่ย ภาษาอันฝักขามของอันป้อขุนรามคำแหงนะ ขึ้นมาสลักไว้ตรงนั้น หันก่อ แม้แต่บ่กี่ปี๋ 4-5 ปี๋ก็ไปสลักตี้อันเปิ้นวัดเจียงมั่น เจียงใหม่ปู๊น หันก่อ แม่นแหมตี้นะ หันก่อ หันก่อ พ.ศ. อัน หันก่อ พ.ศ. แถว 19 นี่แหละ หันก่อ ภาษาอัน เพราะอันสมัยอันนั้นก็ยังมีได้ไหม สมัยนั้นก็ยังตี้เปิ้นอัน อะหยัง สังคายนา เปิ้นก็ยังบ่เอาภาษาฝักขามมาเขียนหรอกครับ หันก่อ บ่ใจ้ เอาภาษาพม่ามาเขียน หันก่อ แสดงว่าอันภาษาล้านนารุ่นนั้นก็ยังบ่มีเตื้อนะ มันพัฒนาแล้วครับ มันมาปรากฏอยู่เพ่นะก็โผล่ขึ้นมา มากว่าจะมาเป๋นภาษาล้านนาได้ ก็บ่ใจ้ว่าอัน ก็พัฒนากั๋นไปเรื่อยๆ นะ หันก่อ เอากว่าจะเป๋นอันฝักขามก็เข้าไปนะเมืองน่านน่ะ หันก่อ เข้าไปนักอะ มีหลักศิลาจารึกแถมหลายนะครับ ตี้เป๋นภาษาฝักขามน่ะ ผสมกั๋นไปผสมกั๋นมา ก๋ายเป๋นอันอักขระล้านนาเนี่ย อักขระกะขะกะขะงะเนี่ยนะ หันก่อ หันก่อ ตี้ปรากฏครั้งแรกเนี่ย เฮาไปก่อยแล้วครับ ไปก่อยเนี่ย เนี่ย ตี้ปรากฏครั้งแรกมันเป๋นตั๋วกะขะกะขะงะ หันก่อ เนี่ย หันก่อ อันตี้เจอเนี่ย ตั๋ววะ หันก่อ ตั๋วนะ หันก่อ ตั๋วอันมะ หันก่อ ตั๋วนะ หันก่อ เนี่ย หันก่อ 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 ตั๋วจะไม้กี่ ตั๋วตะตะ หันก่อ เนี่ย ตั๋วปะละโฮง อ่านเป๋นพะ หันก่อ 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 เนี่ย พะ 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 ปุท ปุทธะ พะ รูปะ รูปนั่นน่ะ พะ รูปะ เจ้า นะ หันก่อ เจ้า เปิ้นยังบ่มีไม้ซัด ไม้ขอจ๊าง ไม้อะหยังสักอย่างนะ เปิ้นก็เขียนเต้าอี้ก็เจ้านะ เจ้า หันก่อ ในวัด วัดหลวง ในวัดหลวง หันก่อ ในวัดหลวง หันก่อ วัดหลวงสมัยนั้น วัดเปิ้นบ่ใจ้ไม้ซัดนะครับ เปิ้นเป๋นไม้ผัดนะครับ ไม้หันอากาศนะครับ หันก่อ ไม้ผัดอะ หลวง หลวงเปิ้นเอาวะไว้ตางบนด้วย หันก่อ เนี่ย วะไว้ตางบนด้วย หันก่อ อย่างเงี้ย หันก่อ จินเนี่ย จิน จินนะ จินนะ หันก่อ ตั๋วจะไม้กิ ตั๋วนะนะ ซ้อนนะ หันก่อ จินะ ตั๋วมะ หันก่อ สะกดด้วยตั๋วอันนี้ หันก่อ ก็อันอ่านว่าหม่น หม่น หม่นหยัง หม่น หม่น หม่นหมอง เนี่ย หม่นหมอง หันยังครับ หม่นหมองของเปิ้นน่ะ จิ่ง จิ่ง อันนี้หันก่อ ตั๋วบะ ตั๋วงะอยู่ลุ่มเนี่ย บังนะ หันก่อ บ่มีไม้ซัดนะครับ บ่มีนะ หันก่อ เปิ้นก็อ่านว่าบัง หันก่อ บัง ใส่พ่อง บ่ใส่พ่อง หันก่อ จิ่งบัง บังเกิด หันก่อ เกิด เปิ้นมีอะไรมาเกิด หันก่อ โอเคนะครับ เอาละ เอาละ เอาแค่นี้ก่อนปอเนาะ หันก่อ วันนี้เฮาจะมาอ่านอันเนี้ย หันก่อ อ่านภาษาเก๊าเหง้าเนี่ย ตี้มันมาเกิดอันในนี่แล้ว หันก่อ หันก่อ ครับ ก่อนอันหลังจากนี้ไปบ่เมินเนี่ย เปิ้นก็ จาวบ้านเปิ้นก็มาเขียนเป๋นอันต๋ำฮายาเนาะครับ เนี่ย หันก่อ ต๋ำฮายา ต๋ำฮายาอัน ต๋ำฮายาอันนะ จะแป๊บยาน้อยๆ น่ะ 400-500 ปี๋แล้วในรุ่นนี้ หันก่อ ก็ยังบ่มีไม้เหยาะ ไม้ขอจ๊างนะครับ ไม้เอกไม้โทน่ะ หันก่อ รุ่นนี้เปิ้นใจ๊ไม้ซัดนะครับ วันนี้มีไม้ซัดแล้ว หันก่อ รุ่นนี้มีไม้ซัดนะครับ หันก่อ รุ่นอัน รุ่นปู๊นบ่มีไม้ซัดนะครับ รุ่นอันวัดอันจ๊างก๊ำน่ะ แล้วรุ่นแรกนั้นบ่มีไม้ซัดนะครับ เป๋นไม้ผัดนะครับ อันนี้ไม้ซัด หันก่อ ไม้ซัดนี่มีหลายหน้าตี้นะครับ หันก่อ หันก่อ เปิ้นก็อ่านไปต๋ามนั้นแหละ มันมีไม้เหยาะ ไม้ขอจ๊าง ก็อ่านไปเนี่ย เสียบนึ่ง ได้เสี้ยงแหล่ พริกขิง ฝอยลมเต้ากั๋นตังมวล ปากนึ่งเอา เป้าตังสองปิ๊ดปิ้ว นี่ มันเป๋นไง แม่ อันนี้คือรุ่น แถมรุ่นนึ่งแล้ว หันก่อ เอามาแถมรุ่นนึ่ง ประมาณ 200 ปี๋ลงมาเนี่ย มาเริ่ม จะเริ่มมีไม้เอกไม้โท ก็คือไม้เหยาะไม้ขอจ๊างในมาเนี่ย หันก่อ รุ่นนี้ฝรั่งมังค่าเปิ้นมาก๊าไม้ตี้เมืองเหนือนี่แหละครับ ฝรั่งมังค่าอันเปิ้นมาก๊าไม้ตี้เมืองเหนือเนี่ย เปิ้นตั้งบริษัทบอร์เนียวเบอร์มา อะหยังหมู่เนี่ยนะ บริษัทอะหยังเนี่ย บอร์เนียว บอร์เนียว อะหยังเนี่ย เบอร์มา แม่ เปิ้นก็มาก๊าไม้เนี่ย เปิ้นจ๋ำเป๋นว่าจะต้องทำสัญญากับเจ้าหลวงต่างๆ ในเจียงใหม่ ในเมืองแป้ เมืองน่านเนี่ย ตี้เปิ้นจะตัดไม้น่ะ ทำสัญญากั๋น เปิ้นจะเอาภาษาอังกฤษมาหื้อหมู่อันจาวล้านนาเซ็น มันได้เรื่องแล้วครับ อ่านบ่ออก เปิ้นก็เลยเฮียนอันภาษาล้านนาเนี่ย แล้วเปิ้นก็ไปแกะเอามาเป๋นตั๋วพิมพ์ยังไงเนี่ย เป๋นตั๋วพิมพ์ พิมพ์ตั้งโฮงพิมพ์นะครับ เป๋นตั้งโฮงพิมพ์ โฮงพิมพ์ก็ส่วนนึ่งก็เอาพิมพ์ไว้เป๋นทำสัญญาพ่อง อันส่วนนึ่งก็เอามาพิมพ์เป๋นหนังสือเป๋นเล่ม เป๋นเล่ม เป๋นเล่มนะครับ หันก่อ เปิ้นทำหนังสือเป๋นเล่ม เป๋นเล่มนะครับ หนังสืออันวรรณกรรมอันต่างๆ ของภาษาล้านนาเนี่ย หันก่อ ออกมามันจะมีเริ่มมีไม้เหยาะ ไม้ขอจ๊างนะครับ ไม้ซัดนั่นแหละ ซัด ซัดสองทีเนี่ย หันก่อ เนี่ย ตำนะครับ หันก่อ ไม้เหยาะ หันก่อ ไม้เอกเนี่ย ทา วา ว่า หันก่อ มีไม้เอกแล้วนะครับ ไม้เหยาะ ตื้น หันก่อ ซัด หันก่อ ก็คือไม้ซัดนั่นแหละ ไม้ซัดนั่นแหละ ถ้าซัดตี้นึ่งเป๋นอันไม้ผัด ซัดตี้สองเป๋นไม้อัน ไม้ขอจ๊าง ไม้โท โอเค ตำตื้น โอเคนะครับ หันก่อ เอา วันนี้เฮาจะมาอ่านอันนี้อู้เถิงประวัติของภาษาล้านนาเฮาเนาะ บ่าเดี่ยวนี้ก็ว่ากั๋นไปนะครับ อันสมัยอันยุคต้นๆ ของภาษาล้านนาเนี่ย วันนี้เฮาจะมาอ่าน หันก่อ เอาละ วันนี้เฮาจะมาอ่านภาษาล้านนา อันนี้เนี่ยฮู้สึกจะเป๋นบรรทัดตี้ 8 นะครับ บรรทัดตี้ 8 บรรทัดตี้ 8 ละ บรรทัดตี้ 8 แล้วนะครับ หันก่อ โอเคนะครับ เอาละ อันนี้นี่ ตั๋วพระ ตั๋วพระแล้วเปิ้นเอาไม้สองน้อยเนี่ย ไม้ตวัดเนี่ย ตวัดไว้ตรงนี้ หันก่อ เป๋นตั๋วอะนะครับ เนี่ย หันก่อ โอ้ โทษ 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 เนี่ย มันเป๋นตั๋วอะ หันก่อ เนี่ย อะก็คือเนี่ย มันมีหางหน่อย หันก่อ อะ นี่อะนะครับ ตั๋วอะ อะ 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 อะหยัง อะ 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 อะตุนะครับ อะ ตั๋วตะ ไม้กุ ตุ อะตุ อะ อะตุ อะตุ อะ ตั๋วละนะครับ อะ อะตุละนะครับ อะตุละ อะตุละนี่ก็คือ ในภาษาไทย อะตุละนะ อะตุละนะ ก็อันบ่าเดี่ยวนี้ก๋ายเป๋นภาษาไทย เปิ้นเขียนเป๋นอดุลนะ อดุล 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 อะตุละนะ อะตุละเป๋นอดุลนะ อดุล เอาละ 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 อันต่อไปนะครับ ตั๋ววะไม้กี่ วินะครับ วิ วินะครับ วิ อันนี้อ่านตรงตั๋วนะ วิ ไม้กี่ตังบนนะ ไม้กี่ วิ วินะครับ หันก่อ อันนี้ตั๋วปะ ปะป้อมไม้กุ ปุนะครับ อ่านว่าปุ ตั๋วปะ ปะกับปุนะ หรืออันบ่าเดี่ยวมันเป๋นตั๋วบะกับบุนะครับ บุ เออ ปุหรือปุก็ได้นะครับ หันก่อ เออ เอาปุนะครับ ปุ อ่านเป๋น อันนี้ตั๋วละนะครับ อ่านเป๋นละ หันก่อ วิปุละ เออ วิปุละเนี่ย อันวิปุละเนี่ย บ่าเดี่ยวนี้เป๋นภาษาไทย เปิ้นเขียนเป๋นวิบูลย์นะครับ วิบูลย์ หันยังครับ อันนี้คือ อันนี้มันมาเขียนเมื่อ 500 ปี๋ตี้แล้ว แล้วก็มันเป๋นอย่างอี้ เออ เอาวิบูลย์นะครับ วิบูลย์ วิปุละนะครับ อันนี้ลอ อันนี้ตั๋วสะ หันก่อ ตั๋วมะอยู่ข้างบนนี่ซ้อนตั๋วพะ หันก่อ อันนี้ซ้อนแบบบาลีนะครับ ไม้ก๋า อันนี้ตั๋วละอยู่ตรงนอกเว้ย หันก่อเนี่ย ก็คืออันอ่านแบบบาลีเนาะ ก็สัมภานะ สัมภา ตั๋วละนี่อ่านตรงตั๋วก็สัมภาระนะ สัมภาระ หันก่อ สัมภาระ สัมภาระ สัมภาระก็อัน ถ้าบ่าเดี่ยวเป๋นบ่าเดี่ยวก็คือสมภารนะครับ สมภาร สัมภาระ วิปุละ สัมภาระ เออ อันนี้ตั๋วกะเนี่ย แล้วก็มีอันว้องมาเนี่ย ว้องมาเนี่ย หันก่อ ตั๋วกะว้องมาเนี่ย หันก่อ โอเคนะครับ ตั๋วกะว้องมานี่มันอย่างว่ามันก็จะหื้ออ่านเป๋นอย่างใดหรอก เออ บางตี้เปิ้นก็อ่านเป๋นอัน เป๋นกินะครับ เป๋นกิ กี่นะ กี่ กี่ อันอย่างเนี้ยมันเป๋นสระอี สระอีมันน่าจะอยู่ ไม้กิ ไม้กี่อยู่ตางบนน่ะ ตะกี้หันก่อ ถ้าอยู่ตางอี้นะครับ ผมขอหื้อมันเป๋นไม้กึ ไม้กือนะครับ ขออ่านเป๋นไม้กึ ไม้กือนะครับ เออ โอเคนะครับ เนี่ย ไม้กิมันอยู่ตางบนว่ะ หันก่อ ถ้าเป๋นอย่างอี้ก็หื้ออ่านเป๋นไม้กือเนาะ เออ อ่านว่ากึนะครับ หันก่อ กึ กึหรือกึนะครับ หันก่อ กึ กือนะครับ กึ กึ อันนี้ตั๋วตะ ไม้ก๋า อันนี้อ่านตรงตั๋ว ต๋านะ กึต๋า กึต๋านะครับ เออ กึต๋า อ่านว่ากึต๋า เออ กึต๋าหรือกึต๋า กึหรือกึต๋า เออ กึหรือกึต๋า กึ กือ เออ กึต๋า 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 เอาละ บางตี้เปิ้นอ่านว่า กิ กิ กิต๋า กิดา หันก่อ บ่าเดี่ยวนี้มันเป๋นภาษาไทย มันเป๋นกฤษดานะ กฤษดานะ เอาละ จะแป๋งอย่างไรก็บ่แล้วแต่ ผมอ่านไปต๋ามตี้มีนี่นะครับ กึต๋านะครับ อ่านเป๋นกึต๋านะครับ เนี่ย เพราะว่ามัน ไอ้ตั๋วลึตั๋วลือมันเป๋นอี้แล้วครับ มันเป๋นอย่างนั้น ตั๋วลึตั๋วลือ มัน อัน ถ้าว้องมาตางลุ่มนี่ อ่านเป๋นสระอึนะครับ ไม้สระอึ สระอือนะครับ โอเคนะครับ อันนี้ตั๋วทะ ตั๋วทะนะครับ ตั๋วทะ ไม้กิ ไม้กิมันอยู่ข้างบนนี่แหละ อ่านว่า อันนี้ตรงตั๋ว อ่านว่าทิ หันก่อ ทิ หันก่อ อันนี้ นี่มันกึ หันก่อ อันนี้ทิ หันก่อ เนี่ย หันก่อ เออ ถ้าจะเอาเป๋นกิก็ท่านยังบ่เขียนไป ไม้กิใส่ข้างบนปู๊น เออ กิต๋าน่ะ เออ อันนี้มันกึต๋า เอาละ ผมอ่านเป๋นอี้นะครับ เอาละ อันนี้ตั๋วกะ ไม้ก๋า อ่านว่าก๋า หันก่อ อ่านตรงตั๋วแล้ว อันนี้ตั๋วละ อ่านว่าละนะ กิ กึ กึต๋า กึต๋า ทิกาละ อัน ทิกาละ บ่าเดี่ยวอันกฤษฎาธิการนะครับ สมัยเนี้ย ภาษาไทยเปิ้นว่าอย่างนั้นนะ กฤษฎาธิการ กิ กึต๋านะ กึต๋า อันทิกาละ ผมอ่านไปต๋ามมัน ตี้เปิ้นมีเนี่ย โอเคนะครับ ต่อไปนะครับ อันนี้ตั๋วปะ ไม้กิ อ่านว่าปี้ อ่านว่าปี้นะครับ อ่านว่าปี้ ตั๋วสะ ไม้ก๋า อ่านว่าสา ปี้สา อันตั๋วละก็อ่านว่าละ ปี้สาละ อันถ้าเป๋นไทยก็พิสารนะ พิสาร ปี้สาละ ถ้าเป๋นไทยเนี่ยพิสาร พิสาร โอเคนะครับ ปี้สาละนะ ปี้สาละ อันนี้ ตั๋วสะ ตั๋วกะ ซ้อนตั๋วตะ เออ กะซ้อนตะนี่มีก่ะ เออ ไปซ้อนแบบใดนะ เอากะมาซ้อนตั๋วตะ เออ ตั๋วต้น ตั๋วต้นอันวรรคนั่นแหละ ตั๋วกะกับตั๋วตะ หันก่อ เอากะซ้อนตะ ก็อ่านไปต๋ามนั้นเนาะ อ่านไปต๋ามนั้นก็คือ อ่านนะว่า อ่านว่าสักนะครับ อ่านว่าสัก สักตินะ อ่านว่าสักติ เออ เออ อันสักติเนี่ย ก๋าน อันภาษาไทยเปิ้นปัจจุบันนี้ก็ก๋ายเป๋นสักดินานะ สักดินะ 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 เป๋นศักดิ์ศรีนะ สักดินะ สักดิ สักสิ สักติ อันนี้ตั๋วพะไม้ก๋าวง เออ พานี่บ่ใจ้ไม้ก๋าวง หันก่อ สักติพานะ เอาละ เฮาไปอ่านแล้ว เฮาไปอ่าน โอเคละ เอาละ ไปอ่านนะครับ ไปอ่าน ครับ อันอ่านต๋ามอันตี้เขียนมานี่ อันเป๋นอัน เป๋นอันต๋ามสำเนียงของอันไตยวนนะครับ ไตยวนเจียงใหม่ก็คือคนเมืองน่ะ ไตยวนคนเมืองน่ะ ก็เดี๋ยวเฮาไปอู้กำว่า เอ๊ะ คนเมือง เอ๊ะ จะได้ไตยวนเป๋นคนเมือง เออ เอาละ เอาละ เดี๋ยวสุดท้ายแล้วจะอู้หื้อฟัง โอเคนะครับ เอาละ เอาละ อ่านนั้นนะครับ อ่านไปต๋ามนั้น อะ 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 อะตุ อ่านตรงตั๋วแล้วนะ อะตุละ อะตุละ อดุลนั่นแหละ อะตุละ วิปุ วิปุละ วิปุละ วิบุลน่ะ อดุลวิบุล ถ้าเป๋นไทยนะครับ อะตุละ วิปุละ วิปุละ อันสัม สัมภาระ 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 สัมภาระมันก็ก๋ายเป๋นสมภารนั่นน่ะ สมัยปัจจุบันน่ะ สัมภาระอันกึตต๋า เออ อันนี้ อันกึ กึต๋า กึต๋า เปิ้นเขียนตะอี้ก็อ่านว่าอี้อะ กึต๋า ธิกาละ ธิกาละนะครับ กึต๋าธิกาละ ปี้นะครับ ตั๋วป้าไม้กี๋ก็อ่านว่าปี้ ปี้สาระนะ ปี้สาระ อ่านตรงตั๋วนะครับ ปี้สาระ อันสักตินะครับ สักติ สักติพา โอเคนะครับ อันนี้อ่านไปตรงตั๋วนะครับ หันก่อ เอาละ เอาละ อ่านหื้อมันรวดๆ หรอ อะตุละ วิปุละ เออ อะตุละ วิปุละ สัมภาระ กึต๋าธิกาละ ปี้สาระ สักติพา สักติพานะ โอเคนะครับ มาละ อันนี้คืออ่าน อ่านบันทึกอันหลักสี่เมืองน่านมานะครับ บรรทัดตี้ 8 นะครับ โอเคนะครับ หันก่อ ต้านก็ลองไปหัดอ่านดูนะครับ เออ ต๋ามตี้ผมแนะนำเนี่ยนะครับ เออ ก็ยังว่ามันก็ยังว่า 100 คนก็ยังว่ามันก็อ่านผิดเพี้ยนกั๋นไปคนสองคนสามคนนะครับ มันก็ยังว่ามันก็แล้วแต่ใผบ่เข้าใจ๋อัน เออ อันตี้เปิ้นเขียนเนาะ สมัยนั้นน่ะ 500 ปี๋ตี้แล้วล่ะ โอ้ มันเป๋นอย่างนั้น โอเคแล้วครับ ครับ เออ เอาละ ตะกี้ผมค้างไว้แล้วก็ เออ เยียะใดว่าอันไตยวน ไตยวนคนเมือง เออ เอาละ เออ เอานึกเถิงอันว่า เอ๊ะ ไตยวนคนเมืองมันเป๋นอย่างไร เอา มันอพยพมาสองรุ่นใหญ่ๆ นะครับ เอาไปดูนะครับ หันก่อ อันรุ่นแรกก็คือพญามังรายนะครับ พ.ศ. 18 กว่าๆ เนี่ย เออ มาตี๋เมืองละปูนเนี่ย มาเอาละ ต้านว่าอัน ถ้าจะเอามาสักปันสองปันคนนี่ ตี๋แตกก่อหา เมืองละปูนเนี่ย ครับ โอ้ อย่างน้อยๆ ออกมา 40,000 50,000 คนน่ะ ชาย ไอ้ชายฉกรรจ์น่ะ ล่ำฉกรรจ์น่ะ เออ ไอ้หมู่หนุ่มๆ หันก่อ เออ 40 50 30 ก็มาพ่องๆ อ่ะ 40 ประมาณ 40,000 50,000 คนนั่นแหละ โอ้ กว่าจะมาตี๋เมืองละปูนแตกได้นะ โอ้ มากับอันพญาราม พญางำเมืองน่ะ โอ้ จ้วยกั๋น อย่างน้อยๆ คนเกือบๆ น็อกแสนไปละ เออ กว่าอันจะตี๋เมืองละปูนแตกนะ ก็หลังจากอันตี๋เมืองละปูนเรียบร้อยแล้ว ก็อยู่ในเมืองละปูนนั้น 2 ปี๋แล้วครับ เอาเมินเอาไปมา โอ้ มันน้อยไปแล้ว เออ มันน้อยไปเว้ย ย้ายไปปู๊นน่ะ ไปตางเหนือปู๊นน่ะ ไปตางเหนือมันก็ไปแล้วปู๊นน่ะ เลยสารภีไปปู๊น ครับ ก็ไปสร้างเมืองเวียงกุมกำไว้ตี้หั้น หันก่อ เอาทหารไปสร้างเวียงกุมกำไว้หั้น ก็เรียบร้อยแล้วนะ ก็มาสร้างไปแล้ว 12 ปี๋อะ อยู่กั๋นหั้น 12 ปี๋แล้วก็น้ำท่วมใหญ่ แล้วก็น้ำท่วมใหญ่เมืองเวียงกุมกำ ปะโถ อยู่บ่ได้แล้วครับ ปะโถ ย้ายไปอยู่อันเจียงใหม่ปัจจุบันเนี่ย ไปสร้างเมืองเจียงใหม่ปัจจุบันนี่มันตี้แถวกำ หันก่อ อยู่แดนเมินละ หันก่อ โอเคนะครับ ต้านว่าไอ้ทหารหมู่นั้นน่ะ 40,000 50,000 คนน่ะ ต้านว่ามันมาคนเดียวกา มันบ่เอาลูกเอาเมียมาตวยกา ถ้าบ้านเมืองมันสงบแล้วอะ หรือว่าปิ๊กไปอยู่เจียงแสนมันเหมือนเก่า เฮาไปนึก เฮานึกเอาคนเดียว หันก่อ ก็อยู่เมืองเจียงใหม่เนี่ย หันก่อ อันพญามังรายเปิ้นอยู่เจียงใหม่นี่เหรอ แล้วจะไปปิ๊กไปอยู่เจียงแสนได้ไง หันก่อ ก็ขนลูกขนเมียมาอยู่ตวยกั๋นตี้นี่ แล้วก็ออกลูกออกหลานเนี่ย หันก่อ ก๋ายเป๋นไตยวนนั่นแหละครับ ไตยวนเจียงแสนนั่นแหละ ไตยวนก็คือโยนกนั่นแหละ โยนก โยนกเนี่ยเปิ้นฮ้องว่าโจยวน ยวน โอเคนะครับ เอามา ในปกติแล้วไอ้เจียงใหม่นี่นะครับ ตี้เจียงใหม่นี่พื้นฐานแล้วมันเป๋นคนลัวะนะครับ คนไตลัวะ ต้านฮู้จักก่อว่าขุนหลวงบลังกะน่ะ เป๋นคนไตลัวะนะครับ ไตลัวะ ตี้อัน ไตลัวะ บ่าเดี่ยวนี้มันผสมปนเปกับไตยวนไปแล้ว บ่าเดี่ยวมันก็อยู่ต๋ามตี๋นดอยว่า ไตลัวะก็ยังมีประเพณีปู้นอยู่นะครับ ปู่ย่า ย่าแซะ ย่าเซอะ อะหยังปู้นน่ะ บ่าเดี่ยวยังมีอยู่นะ ไตลัวะไหนมา หันก่อ อันนี้ก็คือ อันประวัติมันเป๋นอย่างอั้น หันก่อ ก็คือ อันเมินๆ ไปนะครับ หมู่ไตยวนตี้อันมาอยู่กับอัน มาอยู่กับอันเจียงใหม่น่ะ ก็ฮ้องตั๋วเก่าว่าคนเมืองนี่เหรอ ก๋ายเป๋นคนเมืองบ่าเดี่ยวนะครับ ผมเองก็เป๋นลูกหลานเปิ้นนะครับ ลูกหลานเปิ้นน่ะ เนี่ย อู้เอี้ย สำเนียงอย่างเงี้ย เนี่ย คนเมือง ตี้แต๊เป๋นคนไตยวนนะครับ หันก่อ เอาละ เอาแถมรุ่นนึ่ง เอาแถมรุ่นนึ่ง แถมรุ่นนึ่ง ป๊อด ประมาณรุ่น ร.1 ร.2 เนี่ย ร.1 โอเคนะครับ เปิ้นปาไปอันหมู่เจียงแสนไป มาตี๋เมืองอันเนี่ย ไล่พม่าไปเรียบร้อย ปาคนเจียงแสนเนี่ยไปละ ไตยวนเจียงแสนไป ไป 40,000 50,000 เวียนะ มา มี 40,000 50,000 ไป ปากั๋นไป ปุ๊บ ยอดดอยไป มันไปลำปาง ไปแป้น่าน ไปเรื่อยๆ ก็ไปเรื่อยๆ มา ไปเถิงปู๊นน่ะ เมืองสีคิ้วนะครับ เมืองสีคิ้วโคราช หยอดไว้ให้หน่อย หยอดไว้ให้หน่อย หันก่อ ไปเจื้อแล้วไปผ่อลอ ไตยวนสีคิ้วมีนะครับ ไปผ่อลอ หันก่อ หันก่อ เลยไปหน่อย ไปเถิงเสาไห้สระบุรีก็หยอดลงไห้ มัน โอ้ อยู่หยอดนั่นจะนัก หันก่อ เสาไห้สระบุรีนะครับ โอเคนะครับ อันตี้เหลือปู๊น เอาไปไว้ตี้ปู๊นอะ คูบัวราชบุรีบ่อยมา อันนี้มันเป๋นประวัติตี้เปิ้นขนย้ายอพยพไตยวนครั้งใหญ่แถมสอง เมื่อประมาณ 200 ปี๋ตี้แล้ว หันก่อ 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 ต้านหันยัง ไตยวนน่ะ ถ้าบ่เจื้อลองไปอู้ไอ้ โอ้ เจียงใหม่แล้ว ไปอู้ตี้เปิ้น ไตยวนอันคูบัวราชบุรีไปลอ หรือไตยวนอันสระบุรีอะ ถ้าไปอู้อย่างนี้แล้วมันอู้กั๋นฮู้เรื่องก่อ หรือไตยวนอันสีคิ้วก็ได้ โอเค เอา ลองไปผ่อ ลองไปอู้เอี้ย อบ อบ อบเนี่ย อู้ฮู้เรื่องอะเนี่ย แล้วอันเจียงใหม่ฮ้องตั๋วเก่าว่าคนเมืองนี่เหรอ ตี้แต๊ไตยวนน่ะก่า แล้วไปกึ๊ดผ่อเมินๆ ลอ มาจากไหนคนเมืองอะ คนเมืองมาจากไหน คนยวนนั่นแหละ คนไตยวนนั่นแหละ เอาละ เอาละ ต้านบ่เข้าใจ๋อะไรก็มาถามผมเน่อ จะเล่าหื้อมันปู๊นตั้งแต่อันก่อนพุทธกาลปู๊นนะ มันเป๋นอย่างใดนะครับ หันก่อ เจื๊อสายหมู่เนี่ย ไอ้หมู่ไตกระได ไตอะหยังหมู่เนี่ยตังหลายแหล่เนี่ย โอเคนะครับ ครับ วันนี้ผมขอบรรยายเพียงแค่นี้ก่อนนะครับ